นี่คือภาพเหตุการณ์เขาเจ้าเฮ็ดสะพานสปริงเวย์อยู่บริเวณอ่างเก็บน้ำห้วยหินตาดเด้ ตอนแลงใกล้ค่ำมื้อนี้ ผู้ข้าพาชมเนาะ พามาเบิ่ง พามาชมรถแมคโครพี่น้อง รถแมคโครเพิ่นเฮ็ดงานและสิเฮ็ดสะพานสปริงเวย์ เปลี่ยนแปลงจากสปริงเวย์มาเป็นสะพานในบัดนี้ สะพานสปริงเวย์อยู่นำกันนะ ทั้งสะพานอยู่เทิง สปริงเวย์อยู่ทางใต้ได๋ นี่คือภาพเหตุการณ์เขาเจ้าเฮ็ดงานอยู่บริเวณสปริงเวย์ อ่างหินตาด บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได๋ ตอนบ่ายใกล้ค่ำมื้อนี้พาปานคำมาชม พามาเบิ่ง พามาชมเขาเจ้าเฮ็ดสปริงเวย์สะพานบ้านอ่าง ตำบลนาตาล หรือว่าอ่างเก็บน้ำห้วยหินตาด แล้วหม่องนี้นี่ แมคโครเขายังจกอยู่เด้ จกอันดินอันนี้ ว่าง่ายจกห้วยมันกว้างกว่าเก่าบาดนี้ จกห้วยให้กว้างกว่าเก่าได้แมคโครอันนี้ นี่คือเป็นภาพเหตุการณ์เจ้ากำลังสร้างกำลังแปลงนะ อยู่บริเวณอ่างเก็บน้ำห้วยหินตาดแหละนี่ ตอนแลงใกล้ค่ำมื้อนี้ ผู้ข้าปานคำมาชม พามาเบิ่งรถแมคโครพี่น้องกำลังจกอยู่พุ้น แมคโครจกอยู่บริเวณอ่างเก็บน้ำห้วยหินตาดแหละนี่ เฮ็ดสะพานสปริงเวย์อยู่นำกันนะ สะพานกับแม่นนะ สปริงเวย์ก็อยู่นำกันนี่ สปริงเวย์อยู่ใต้ได้ สะพานอยู่เทิงได้ บาดนี้ไปมาไฮ่มาสวนมาอ่างเก็บน้ำห้วยหินตาดคักพี่น้อง บ่ต้องบืนหม้อ ว่าง่าย มีสะพานได้บาดนี้ เขาเจ้าหากะเฮ็ดได้ ยังบ่แล้ว ยังบ่แล้ว กำลังเริ่มต้นเฮ็ดได้ กำลังเริ่มต้นเฮ็ด กำลังเทฐาน เทฐาน ทางเทิงได้ สะพานอยู่เทิงบ่ได้ นี่ ด้านเทิงนั่นนี่ หม่องหน้ารถจอดนั่นล่ะ คือ แต่ก่อนนั้นมันจะเป็นทางได้ เดี๋ยวนี้เขาจกใหม่ เอาแมคโครมาจกใหม่ได้นี่ จก บาดนี้ก็สิเป็นสะพานพี่น้องนี่ สิเป็นสะพานเพียงกับอันคันคูนี่นี่ คันคูอันอ่างเก็บน้ำนั่นล่ะ นี่สิเป็นสะพานได้ นี่คือภาพเหตุการณ์เขาเจ้ากำลังเฮ็ดสะพานสปริงเวย์ บ้านอ่าง ตำบลนาตาล